จาติว่าเป๋นน้ำ ก็ลางว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลางว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลางว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจ้างประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ก็เป๋นแถมวันนึ่งตี้รายก๋านของเฮานั้น ได้มาปะมาอู้มาเอ่ยซึ่งกั๋นและกั๋น ท่ามกลางความชุ่มฉ่ำ สายฟ้าสายฝน ตี้ได้ตกลงมา บ่ฮู้ว่าตี้ไหนฝนตกฝนยั้งแล้วพ่องเนาะ เจริญปอน แม่เลี้ยงอ้อยใจ ชุตาภา ต๋อนนี้เปิ้นเปิดร้านใหม่อ้อยใจคาเฟ่ลอ ขายน้ำกาแฟ ขายน้ำหวาน ตี้หน้าบ้านเปิ้นเนาะ ถ้าใผก๋ายไปก๋ายมาก็แวะสนับสนุนอุดหนุนได้ เจริญปอน ศรัทธาญาติโยมต้านสาธุชนทุกท่าน ตี้เข้าสู่รายก๋านในค่ำคืนนี้ บ่ว่าจะเป๋นฟังอยู่ตังใด ฟังใก้ฟังไก๋ จะฟังในหรือนอกประเทศ ก็ต้องอนุโมทนาเจริญปอนยินดีต้อนรับ เข้าสู่รายก๋านในค่ำคืนนี้ตวย อาตมาภาพก็พยายามติดต๋ามข่าวสารต่างๆ นานา เกี่ยวกับในยุคสังคมปัจจุบัน ส่วนตั๋วอาตมาภาพแล้วเป๋นตุ๊เจ้าตี้ชอบดูข่าว เจ๊ามานี่ก็หลังจากตี้กวาดขี้หยกขี้เยื่ออะหยังเสร็จก็จะมานั่งดูข่าว เปื้อตี้จะหื้อฮู้ว่าในรอบบ้านรอบเมืองนี่มันเกิดอะหยังขึ้น ต๋อนเมื่อค่ำยามคืนมาอาตมาภาพก็จะเซาะดูก้าข่าวเต้าอั้นเนาะ ถ้าหากว่าช่องใดมีข่าวก็จะไปดูว่า ข่าวอะไรตี้อาตมาภาพพลาดไปในวันนี้ ก็จะมาซ้ำในต๋อนมะแลง เปื้อตี้จะหื้อฮู้ว่าเหตุบ้านก๋านเมืองไปในทิศทางไหน บางเตื้ออาตมาภาพเนี่ยก็ต้องดูว่าน้ำมันจะขึ้นเมื่อใด เพราะก๋านเดินต้าเดินตางของตุ๊เจ้าเปิ้นบ่เอายถาสัพพีลู เปิ้นเอาเงินทั้งนั้น ถ้าหากว่าน้ำมันมันขึ้นแป๋ง อาตมาภาพก็บอกโชเฟอร์ว่า ช่วงนี้นี่ ถ้าบ่จ๋ำเป๋นก็บ่ออกเดินตางเตื้อเนาะ เพราะว่าน้ำมันมันแป๋ง แต่ถ้าหากว่ายังปอมีก๋ำลัง ก็จะออกเดินต้าเดินตางไปปฏิบัติศาสนกิจ โอ้ ปี้หนานวัฒนันท์ เชิดชูศิลธรรม บอกว่ายังมีจีวิตอยู่ก๋าอี้ลอ ขอฮ้องเพลงหื้อปี้หนานฟังสักต้อน ฉันยังไม่ตุยเนาะ เออ ปี้หนานทัน ปี้หนานวัฒนันท์ เชิดชูศิลธรรม แม่ไหว ภาพินี สุกันทร เปิ้นก็ก่ำลังเดินต้าเดินตาง น่าจะฟังรายก๋านจากในรถเนาะ ก่ำลังเดินต้าเดินตาง เดินทางปลอดภัยทั้งไปทั้งกลับเนาะ ต๋อนนี้ตี้วัดอาตมาภาพฝนก่ำลังตกปรอยๆ ตี้จริงวันนี้ก็ตกมาหลายห่าแล้วอี้เต๊อะ แต่ว่า ในขณะนี้ก็ยังมาปรอยๆ อยู่ สร้างความชุ่มฉ่ำหื้อกับตั๋วของเราแล้วก็ของวัดของวาตวย วันนี้อาตมาภาพจะมาอู้เรื่องอะไรให้ฟัง แน่นอนว่าในสังคมปัจจุบันเนี่ย ศรัทธาญาติโยม ตี้หลีกเลี่ยงบ่ได้ก็คือก๋านเปรียบเทียบเนาะ เอานึ่งมาเปรียบเทียบสอง เอาสองมาเปรียบเทียบสี่ ขนาดตุ๊เจ้านี่นะ ก็ยังโดนเปรียบเทียบ เปรียบเทียบจาใด หลายๆ คนก็บอกว่า โอ้ ตุ๊เจ้าวัดนี้เนาะ กับตุ๊เจ้าวัดนั้น ยังบ่เหมือนกั๋น ตุ๊เจ้าเหมือนกั๋นเนี่ยนะ อาตมาภาพก็ถามว่า บ่เหมือนกั๋นจาใด อ๋อ วัดนั้นจะเป๋นอย่างอี้ วัดนี้จะเป๋นอย่างอั้น อี้โล โอ้ อาตมาภาพก็บอกว่า โยม ก๋านเปรียบเทียบนี่นะ มันจะสร้างความตุ๊กข์หื้อเฮาเน่อ แม่นก่อศรัทธาญาติโยม ปี้หนานวัฒนันท์จะมาอยู่กำก่อวันใดครับ อี้โล จะมาอยู่กำก่อวันใด จะไปแอ่วได้ก่อ คือถ้าชีวิตเฮาเนี่ยเมายุ่งกับก๋านเปรียบเทียบ แล้วเฮาจะหาความสุขได้จาใด วันนี้อาตมาภาพก็จะมาอู้ธรรมะเรื่องของก๋านเปรียบเทียบเนี่ย ว่าเปรียบเทียบสร้างทุกข์ ปล่อยวางสร้างสุข ศรัทธาญาติโยมเนาะ ต๋าฮักบอกว่า ไอ้หนานบ้านนี้กับไอ้หนานบ้านปู๊น มันยังบ่เหมือนกั๋น เอ๊ะเนาะ ไอ้หนานต๋าฮัก ไอ้หนานณัฐกิจ เปิ้นยังดี ขี่รถเลื่อมมาบๆ พอไอ้หนานบ้านปู๊นเหรอ จาใด ปะ หน้าหมองต้องเศร้า มันตึงมีก๋านเปรียบเทียบ ฉะนั้นเมื่อชีวิตเฮายิ่งอยู่กับก๋านเปรียบเทียบสิ่งนั้น เปรียบเทียบสิ่งนี้เนี่ย มันจะสร้างตุ๊กข์หื้อเฮาติ๊กๆ กำบ่าเก่าโบราณเปิ้นว่าใด หื้ออยู่ไปต๋ามน้ำ หื้อทำไปต๋ามตั๋ว น้ำเปียงใดก็หื้อดอกบัวเปียงอั้น หันก่อ เฮาบ่ต้องเอาตุ๊กข์เพราะว่าไปฝากไว้กับใผ น้ำเปียงใดดอกบัวเปียงอั้น อยู่แบบเรานี่แหละ แบบสบายสบาย สไตล์ใผสไตล์มัน เฮาบ่ต้องไปเปรียบเทียบกั๋น ถ้าเฮาเมาก็เปรียบเทียบกั๋นแล้ว จีวิตเฮาตึงมีความสุข ดังกำกลอนตี้เปิ้นกล่าวไว้ว่า เปรียบคนอื่นยืนเด่นเห็นสูงค่า ย้อนมองมาตนเองเศร้าหมองไหม้ เขามีพร้อมแต่เราขาดจึงน้อยใจ เผลอผลักไสสุขที่แท้จากดวงมาร แต่ละคนต้นทุนไม่เหมือนกัน ต่างฝ่าฟันตามทางสร้างสืบสาน บางคนถึงปลายฝันไม่นมนาน บางคนผ่านวันคืนจึงยืนไกล ดอกไม้บานต่างกาลต่างฤดู เพราะว่าดอกไม้เนี่ยมันมีฤดูกาลของมัน ดอกไม้บานต่างกาลต่างฤดูกาล ใช่ทุกบานพร้อมกันดังฝันใฝ่ ชีวิตคนก็เช่นนั้นอย่าหวั่นไหว เดินทางไปด้วยสติที่พอดี อย่าวัดค่าชีวิตด้วยทรัพย์สิน ด้วยชื่อเสียงยศศักดิ์อันศักดิ์ศรี จงวัดใจด้วยความดีที่พึงมี แล้วชีวีจะเป็นสุขทุกคืนวัน ชนะโลกอาจยิ่งใหญ่ในสายตา แต่ชนะใจตนนั้นสำคัญ ปล่อยเปรียบเทียบ ปล่อยอิจฉาสารพัน แล้วใจนั้นจะพบสุขทุกเวลา เนี่ยหันก่อ เปิ้นบอกว่า ปล่อยเปรียบเทียบ ปล่อยอิจฉาสารพัน ชีวิตนั้นจะพบสุขทุกกาลเวลา ถ้าเฮาเอาชีวิตไปติดกับก๋านเปรียบเทียบ มันเหมือนกับว่ายู้ความสุขออกจากตั๋ว ยุความสุขออกจากใจ๋ อย่างตี้อาตมาภาพได้อู้กำกลอนไปว่า เขามีพร้อมแต่เราขาดจึงน้อยใจ๋นะ บางทีเฮามองข้ามนะ มองข้ามในสิ่งตี้เรามี แล้วไปยึดติดในสิ่งตี้คนอื่นมีอย่าง มันมีเพลงเพลงนึ่ง ตี้เปิ้นฮ้องว่า บ้านน้อยหลังนี้สุขีเสียจริง มันเป๋นเพลงตี้ทำหื้อเฮานั้นบ่ควรมองข้ามเนาะ บ่ควรมองข้ามความสุขตี้เรามี สิ่งตี้เรามี ถ้าหากว่าเฮามองข้าม ถ้าเฮามองข้ามไป แล้วเฮาจะมีความสุขได้อย่างไร นี่อาตมาภาพ พอดีเปิ้นตั๊กมาเนาะ คุณโยมน้ำค้างบทกลอนเตือนสติที่แท้จริง เนี่ย เปิ้นบอกว่า อาตมาภาพจะยกหื้อฟังนะว่า เพลงนี้เปิ้นฮ้องจาใด บ้านน้อยหลังนี้สุขีเสียจริง ปลูกไว้สมใจทุกสิ่ง สวยจริงนะฉาบสีฟ้า หน้าต่างประตูติดม่านสวยหรูงามตา เนี่ย เปิ้นฮ้องว่า บ้านเนี่ย มันเป๋นสิ่งตี้ถ้าเฮามีคุ้มฟ้าคุ้มฝนได้ บ่ต้องว่าหลังใหญ่หลังโต เฮาก็สามารถสร้างความสุขจากบ้านหลังเล็กๆ นี้ได้ บ้านน้อยหลังนี้ถึงแม้ฉันจน กัดกินมีแม้เพียงเกลือป่น ยอมทนไม่จากหน่ายหนี อันก็ สิ่งต่างๆ เหล่านี้ ศรัทธาญาติโยมตังหลาย ก็เลยบอกว่า โอ้ ถ้าชีวิตเฮาปอใจ๋ในสิ่งตี้เรามีนะ มันม่วน มันม่วน แม่สุแก้ว คำอ้วนนี่ อู้กับอาตมาภาพตลอดว่า โอ้ อี่แม่ตึงปอใจ๋ในสิ่งตี้อี่แม่มีปัจจุบันเนี่ย หลายๆ คนเมื่อมีความปอใจ๋ในสิ่งตี้ตั๋วเก่ามี มันก็เลยมีความสุขไง แต่หลายๆ คนตี้มันตุ๊กข์เพราะว่าหยัง เพราะว่าเฮาบ่ปอใจ๋ เฮาเอาไปผ่อคนอื่น ยิ่งผ่อคนอื่นนักล้ำไป แล้วเอามาเปรียบเทียบกับตั๋วเองเนี่ย เพราะว่ามันยิ่งทับถมตั๋วเก่าล้ำไป แต่ละคนต้นทุนไม่เหมือนกัน ต่างฝ่าฟันตามทางสร้างสืบสาน บางคนเปิ้นเถิงปลายฝันไม่นมนาน แต่หลายคนเนี่ยใจ๊เวลาหลายวันจึงเถิงจุดหมายปลายทาง มันเหมือนกั๋นโล ถ้าอาตมาภาพเมาก็ไปเปรียบเทียบวัดนั้นวัดนี้ เจื้อเต๊อะว่าสิ่งตี้อาตมาภาพตี้ได้รับก๋านอุปถัมภ์อุปถัมภ์จากญาติโยมเนี่ยมาแล้ว วิหารอาตมาภาพใจ๊เวลาแป๋ง 11 ปี๋ ศรัทธาญาติโยม แหมวัดนึ่งเปิ้นใจ๊เวลาแป๋ง 2 ปี๋ อย่า ศรัทธาเปิ้นเกยมาถามนะว่า ต้าน วิหารต้านยังแป๋งเมินล้ำเหลือ อาตมาภาพก็บอกว่า มีก็แป๋งโยม บ่มีก็ยั้ง ถ้ามีก็แป๋ง บ่มีก็ยั้ง มันจะแล้วเมื่อใดจ้างมัน เนาะ มันจะแล้วเมื่อใดจ้างมัน อันเปิ้นแล้วก่อนก็ดี อนุโมทนากับเปิ้น ของเฮาบ่แล้วเตื้อ เฮาจะไปตุ๊กฮ้อนเยียะใด สตางค์มีเฮาก็แป๋ง สตางค์บ่มีเฮาก็ยั้ง เยียะมีความสุข อาตมาภาพ 11 ปี๋ก็ มันก็แป๋งแล้วอยู่โล ศรัทธานาบุญก็ได้ฮ่วมกิ๋นฮ่วมตานอยู่โล ฉะนั้นถ้าเฮามัวไปเปรียบเทียบเนี่ย อาตมาภาพกึ๊ดว่าบ่ได้มานั่งอยู่ตรงนี้นะ ปากบิดปากเบี้ยว เส้นเลือดในสมองแตกไปเหียก่อนนะ เพราะว่าเมาไปเปรียบเทียบกั๋น ศรัทธาญาติโยมบางคนนี่ก็แต่งตั๋วจัดงามนะ เมื่อก่อนออกไปหันเปิ้นแต่งตั๋วงามเหลือ บ่ใค่ไปไหนละ ลูกหลานถาม อี่แม่ยังปิ๊กมาเหีย ก็บ่ไปละ อายหื้อเปิ้น ก็บ่มีเสื้อผ้าใส่อี้โล แล้วตี้ตั๋วใส่นั่นคืออะหยัง บางครั้งก๋านอู้ออกไปบ่กึ๊ด เสื้อตี้ตั๋วใส่เนี่ย ลูกก่ำลังซื้อหื้อเมื่อวันแม่ตี้ผ่านมาเนี่ย เนี่ย หาว่าบ่มีเสื้อผ้าใส่เหมือนเปิ้น ก็ตึงบ่ไปไหนละ อายหื้อเปิ้นอี้ โอ้ อาตมาภาพเจื้อว่า ถ้าหากว่าเฮาจะหาความสุขใส่ตั๋วนะ ประก๋านนึ่ง จะไปเอาไปเปรียบเทียบกับใผ เฮามีกิ๋นมีใจ๊ เฮามีแต่งมีย้อง เฮามีผ้าใส่อาภรณ์ใส่ เฮาก็ถือว่าปอใจ๋แล้ว กราบไหว้สาครับ หลวงป้อท่านพระครูอนุสิทธีรคุณ หลวงพ่อครูบาหลวง ไหว้สานะครับ อาตมาภาพนะ เจื้อก่อนนี่ คุณน้านารีสตรีเล็กมาแล้ว นี่น้าอาตมาภาพ อาตมาภาพยามน้อยนี่นะ จะเล่าหื้อฟัง ตี้จริงเล่าเรื่องตั๋วเก่ามาก็หลายครั้งแล้ว แต่นี้ตัดต๋อนมาเฉพาะบทความว่าช่วงนึ่งในชีวิต เปิ้นหื้อ เหมือนกับว่า นักเรียนจั๊น ป.6 เนี่ย ทำก๋านแสดงเปื้อตี้จะเหมือนกับจบก๋านศึกษาอย่างอี้เนาะ แล้วในช่วงนั้นเนี่ย อาตมาภาพมาซอบผ่อเสื้อผ่อผ้าแล้ว ในสมัยนั้นนะ เฮาก็กึ๊ดว่าผ้าชุดนี้ใหม่ตี้สุดตี้เฮามีแล้ว เผื่อใส่ไปเขาก็ตั๊กว่า ผ้ายังมาหมองล้ำเหลือ ผ้ายังมาเก่าล้ำเหลือ ผ้าใหม่บ่มีกา ความน้อยอกน้อยใจ๋มันก็มีหั้นอยู่ประก๋านนึ่ง แต่อาตมาภาพนะ ในขณะนั้นก็บอกว่าผ้าเนี่ยดีตี้สุดแล้ว ใผได้ว่าดีตี้สุด เพราะอาตมาภาพบอกว่า วันนี้แม่นี่นะ แม่อาตมาภาพซักชุดนี้เนี่ยสองรอบละ แล้วก็ไปยืมเต๋านีดเปิ้นมานีดหื้ออาตมาภาพ เพื่อตี้จะใส่แล้วเอามาทำก๋านแสดง ฉะนั้นผ้าจะถูกจะแปง แต่ถ้าว่าถ้ามีความจริงใจ๋นี่ มันก็ใส่บ่ม่วน ผ้าจะเก่ากา ผ้าจะบ่มีอะหยังสีสันกา แต่ว่าคนตี้เปิ้นเตรียมไว้หื้อเฮาเนี่ย เปิ้นเตรียมแล้วเปิ้นกึ๊ดว่าผ้าผืนนี้ดีตี้สุดเนี่ย เฮาใส่ไปแล้วมันดูอบอุ่นนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นดอกไม้เนี่ยมันบานต่างฤดูกาล อย่างแบบผ่อตี้ดอกบัวตองอะนะครับเนาะ พระครูบาจี เพลงประวัติดอกบัวตองนั้นบานอยู่บนยอดดอย นี่ บ่ากองทุ่งดอกบัวตองบาน หลายๆ คนปาไปแอ่ว หลายๆ คนบอกว่า บ่ไปเตื้อ คนมันนักอยู่ รอคนมันห่างก้อยไป เผื่อตั๋วเก่าไปเมี้ย ดอกบัวตองเป๋นจ๋ำๆ ม้านๆ อันตี้เหี่ยวก็เหี่ยว อันตี้ตกก็ตก บ่งามดั่งใจ๋หวัง คนเฮาก็เหมือนกั๋น มันก็จะหื้อสุขบานหวันใจ๋ ก็จะหื้อมั่งมีไปเหียตลอด มันจะได้วะ เนี่ย มันมีใผรวยคงค้างฟ้ามีก่อ มันต้องมีส่วนวูบส่วนชีวิตนึ่ง ตี้ชีวิตนี่มันดิ่งลง แต่เปิ้นบ่บอกหื้อเฮาบ่ได้ ก็ใผมันจะไปอู้ความตุ๊กข์ของตั๋วเก่าหื้อคนอื่นผ่อ ทั้งๆ ตี้ตั๋วเก่าเกยรวยมาก่อน มันก็บ่มี อย่างเฮาเกยใส่สร้อยอะ วันนึ่งเฮาบ่ได้ใส่ เฮาจะไปไล่บอกอีก กูไปขายละอีก มี ฉะนั้น เมื่อเรามี อย่าเมินมองตัวเอง เมื่อเรามีอย่าเมินมองตั๋วเก่านะ อาตมาภาพมีเรื่องเล่าหื้อฟัง เรื่องเล่าก็สำหรับคนตี้มันฝักใฝ่อยู่กับก๋านเปรียบเทียบ อยากจะมีจะเป๋นอย่างเปิ้นเนี่ย ทั้งๆ ตี้ตั๋วเก่าก็ปอมีแล้วนะ แต่ใค่มีแถมก็เลยมาตุ๊กข์ ตุ๊กข์เข้าหญ้าเข้าดิน กำว่าตุ๊กข์เข้าหญ้าเข้าดินในตี้นี้ก็คือบ่ใจ้ว่าตุ๊กข์ด้วยเงินด้วยทองนะ ตุ๊กข์เพราะว่า ตุ๊กข์เพราะบ่มีความสุขในจิตในใจ๋ เพราะว่ามันเรื่องกากับหงส์เนาะ มีเรื่องเล่าอยู่ว่าในอดีตกาล มันมีก๋าตั๋วนึ่ง มันก็ มันแป๋งฮังอยู่ตี้เก๊าไม้ฮิมสะโบกขรณี วันนึ่งมันหันหงส์ว่ายน้ำมาแหละ ชมเอ่ยชมงามอร่ามแท้แลตะลึงได้เจอครั้งนึ่งนี่เนาะ มันว่า โห หงส์นี่งามแต๊งามว่า พอแดดส่องขนมันลอ ขาวต้องต๋ามาบๆ ก้อย เอ๊ะ ก๋านั้นก็เฝ้าดูหงส์กู้วันนะ ศรัทธาญาติโยมตังหลาย ก๋าเจ้าหมู่มันมาแอ่วหา เนี่ย ว่า ก๋า วันนี้บ่ออกไปเซาะว่าหากิ๋นตังใดก๋า ข้าเขาจะไปเซาะว่าหากิ๋นตังเมืองน่านกว่า จะไปก่อ อี ก๋าตั๋วนี้ก็บอกว่า โอ้ บ่ต้องมาจวนฉัน ฉันบ่ใจ้หมู่เดียวกับเธอ โอ้ บ่ใจ้หมู่เดียวกั๋นอย่างใด ก็ก๋าอย่างเดียวกั๋นนะ เออ ฉันบ่ใจ้ก๋า ฉันมีความงามของฉัน ต่อไปห้ามฮ้องฉันว่าก๋าเน่อ ก๋าสองตั๋วตี้มาจวนนั้นก็เอาปีกเก๋าหัวแย่นๆๆ แหละ โอ้ มันเป๋นก๋า บ่หื้อฮ้องว่าก๋า แล้วจะหื้อฮ้องว่าดอย ก๋าแหมตั๋วก็ ข้าก็บ่ฮู้เหมือนกั๋นว่าจะหื้อฮ้องมันว่าดอย ก๋าก็เป๋นก๋าวันค่ำ มันได้ยินมันเดือดฮ้อน อาม่ามีชัย ไป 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 สูเขาบ่ใจ้หมู่ข้า หั้น หมู่ข้ามาแล้วเอะ มันนับเอาหงส์ปู้นเป๋นหมู่มัน วันนึ่งมันตั้งใจ๋ กูจะขาวอย่างหงส์นี่หื้อได้ กูจะไปซ่วยเนื้อซ่วยตั๋ว เอาขาวอย่างหงส์ กูบ่ใจ้ก๋า กูต้องเป๋นหงส์ อันเนี้ยก๋าตั๋วนี้มันกึ๊ดนะ กู้วัน กู้วัน ศรัทธาญาติโยม ก๋านี่ก็จะดำน้ำดำผุดดำว่าย เอาเนื้อตั๋วไปถูกับหญ้า เอาเนื้อตั๋วไปถูกับดินกับหินกับทรายเนี่ย จ๋นมันได้รับบาดเจ็บไปหมดอะ เป๋นอ่อนเปลี้ยเพลียแรง เวลาผ่านไปเป๋นเดือนน่ะ ก๋าตั๋วนี้แอ๊บแซบอยู่ข้างสระโบกขรณีนะ ผอมแก่งแด่ง และเนื้อตั๋วมีกับแผล จากก้อนหินก้อนดินก้อนทราย หงส์เนี่ย มันก็มาแลผ่อก๋า แล้วมันก็บิ่นหน้าหนีเหีย ก๋านั้นอุตส่าห์กวักมือ กวักมือฮ้อง เจ้าหมู่ เจ้าหมู่ แต่หงส์มันผ่อแล้ว มันก๋าดำคะลึ มันเจ้าหมู่เจ้าเหม่อตี้ไหนหั้น มันก็ไปเหียก๋า ก๋าสองตั๋วนั้นปิ๊กมาผ่อ อ๋อ ก็เลยมาอู้กั๋นว่า เออ ไอ้เปื้อนก๋าเหย มึงเป๋นก๋าอยู่ดีมีฮ่างตุ้ยออดปอด และจาใดเถิงกลับก๋ายมาผอมสะลอมซอมซ่อ เนื้อตั๋วมีก้าแผล ผ่อปอบ่ได้ ก๋านั้นก็บอกว่า ข้าใค่ขาวนะก้า ข้าก็เลยอาบน้ำกู้วัน ถูเนื้อถูตั๋วกับบ่าหินกู้วัน ข้าใค่ขาวเหมือนหงส์ ข้าเลยบ่ไปเซาะว่าหากิ๋นหยัง ก๋าเจ้าหมู่มันก็บอกว่า เออ ไอ้ก๋าเอ้ย เฮาเนี่ยจะมาต๋ายย่อต๋ายหยาบ เพราะว่าอยากเหมือนอยากเป๋นอย่างคนอื่นก้า มันเป๋นจาใด หงส์นี่มันบ่บินบ่ขี้บ่กิ๋นก้า มันก็บินก็ขี้ก็กิ๋นนะ แล้วก๋าอย่างเฮาเหรอ บ่บินบ่ขี้บ่กิ๋นก้า มันก็อย่างเดียวกั๋นนั้นเนาะ หงส์นี่มันนอนก็นอน หงส์นี่มันไข้ก็ไข้ หงส์นี่มันอู้หยังบ่เป๋นเหมือนก๋าหมดอะ ก๋าเลยบอกว่า เฮามีความสุขเหมือนก๋า หงส์มีความสุขเหมือนหงส์ อันใดวันใดวันนึ่งตี้เฮาไปใจ๊จีวิตเหมือนหงส์ แล้วมันผิดแผกไปจากวิสัยของก๋า สูกึ๊ดว่าสูจะมีจีวิตต่อได้ก้า ก๋าตั๋วนั้นก็ก่ำลังมากึ๊ดได้ปิ๊ง วาบ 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 ไอ้สิ่งตี้ตั๋วเก่ายึดติดมาตังหลายตังปวงนี่ โอ้ มันทำหื้อเกิดตุ๊กข์อะเนี่ย มันเลยฟื้นขึ้นมาแล้วมันก็ตวยเจ้าหมู่ตี้เป๋นก๋านั้นนะ แหมสักติ๊ดก็บ่เถิงนะ ปิ๊กมาอ้วนอย่างเก่า สักวันนึ่งหงส์ก๋ายมา หงส์ก็เหลียวมาผ่อก๋า ก๋าสะบัดใส่ชัดอี้เลย ก๋าสะบัดใส่หงส์เลย หงส์ก็งงเนาะ ไอ้ก๋าตั๋วนี้มันสะบัดหน้าใส่เฮาเยียะใด น้องฮู้ก่อ น้องก็บ่ฮู้นะ อย่า เราไปสนใจ๋มันนะ ไปเต๊อะอ้าย หงส์มันก็ไป ก๋าใค่หัวตวยหงส์ไล่หลังไป ฮ่าฮ่าฮ่า ต่อไปข้าจะบ่ตุ๊กข์แล้ว ข้าคือก๋า ก๋าก็คือก๋า ฮ่าฮ่าฮ่า มันก็เลยติดเนี่ย ก๋า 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 จ๋นเถิงบ่าเดี่ยวเนี่ยพอลอ ย้อนมันใค่หัววันนั้นนะ ก๋า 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 วันนี้นี่ก๋าก็เลยฮ้องเนี่ย บ่เจื้อไปฟังมันหรอก ก๋า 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 แต๊บ่แต๊บ่ฮู้ อาตมาภาพถึงว่าไปเลยอะ ฉะนั้นเปิ้นเลยบอกว่า ก๋านตี้เฮาเลิกเปรียบเทียบกับคนอื่นเนี่ย มันจะทำหื้อเฮามีความสุขเพิ่มขึ้น ปล่อยเปรียบเทียบ ปล่อยอิจฉาสารพัน แล้วใจนั้นจะพบสุขทุกเวลา นี่ศรัทธาญาติโยมตังหลาย สิ่งตี้สำคัญตี้สุดก็คือ ก๋านทำหื้อจิตใจ๋ของเฮานั้น มันมีความสุขโดยก๋านบ่ต้องไปยึดติด บ่ต้องไปเปรียบเทียบกับใผ เฮาก็อยู่อย่างเฮา เขาก็อยู่อย่างเขา เฮาก็สบายอย่างเฮา เขาก็สบายอย่างเขา ตุ๊กข์ก็ตุ๊กข์ต๋ามประสาเฮา สุขก็สุขต๋ามประสาเฮา ดังนั้นก็ขอฝากศรัทธาญาติโยม ต้านสาธุชนกั๋นเอาไว้เน่อ ในค่ำคืนนี้เนาะ ฝนก็ตกลงมาตกแต๊ตกว่าแต่บ่าเดี่ยวนี้นะ ตี้ไหนฝนตกแล้วพ่อง แม่สุแก้ว ศรีโพธาราม ฝนตกแล้วหรือยัง แต่อาตมาภาพตี้นี่ฝนตกแล้วเนาะ เอาละ สัญญาณอินเทอร์เน็ตก็เริ่มขาดๆ หายๆ ไปพ่องละ อย่างใดก็ต๋าม ก็ต้องอนุโมทนาเนอะ โอ้ คุณนายหนิงมาละหั้น คุณนายหนิง สายวงศ์ คุณยายว่ะ คุณนายญาณพรเนาะ สาธุอนุโมทนาเนอะ ฟังจากตังใดบ่ฮู้เนอะ แม่เลี้ยงอ้อยใจ ชุตาภา ถ้าจะแชร์ไปนะ อนุโมทนากับศรัทธาญาติโยมตี้ฟังรายการทุกๆ ท่านเนาะ จากลากั๋นไปก่อนในค่ำคืนนี้ฝนก็ตกละ เดี๋ยวอาตมาภาพก็จะฉันยา แล้วก็จะจ๋ำวัด ต๋อนนี้อาการโดยรวมมีแนวโน้มดีขึ้น ศรัทธาญาติโยมตังหลายเนาะ ก็ต้องขออนุโมทนาในกุศลเจตนาทุกท่าน ตี้หื้อกั๋นอุปถัมภ์ แล้วก็เป๋นห่วงเป๋นหา อนุโมทนาเนอะ แล้วเฮามาปะกั๋นใหม่เนาะ ในวันพรุ่งนี้ สำหรับในค่ำคืนนี้ โจคดี ราตรีสวัสดิ์ 111 บุญรักษา